హలో అండి, వెల్కమ్ టు మై ఛానల్ 4 స్టార్స్. నా పేరు హర్షిని. ఈ వీడియోలో మెంతి కూర చికెన్ ఎలా రెడీ చేయాలో ఈ వీడియోలో చూద్దామండి. ఎప్పుడు ఒకేలా కాకుండా కొంచెం వెరైటీగా చికెన్ వేసి చేయండి, చాలా బాగుంటుంది. మెంతి కూర పప్పు, మెంతి, ఆలుగడ్డ కాకుండా ఇలా కొంచెం వెరైటీగా చికెన్ వేసి చేయండి, చాలా బాగుంటుంది. సింపుల్ ప్రాసెస్ చెప్తానండి, టేస్ట్ కూడా చాలా బాగుంటుంది. మంచి గ్రేవీగా చాలా బాగుంటుందండి. ఈ వీడియో నచ్చినట్లయితే మీ ఫ్రెండ్స్కి, ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. వీడియో నచ్చినట్లయితే లైక్ చేయండి. రైస్లోకైనా రోటీలోకైనా చాలా సూపర్గా ఉంటుందండి. నేను రైస్లో, రోటీలో తీసుకున్నానండి, చాలా సూపర్గా ఉంది ఈ మెంతి కూర చికెన్. మా ఇంట్లో అందరికీ చాలా బాగా నచ్చిందండి ఈ మెంతి కూర చికెన్. మీరు కూడా ట్రై చేయండి, ఎలా వచ్చిందో నా కామెంట్ బాక్స్లో తెలియజేయండి. ముందుగా ఇక్కడ నేను 3 మెంతి కూర కట్టలను తీసుకున్నానండి. మెంతి ఆకుల్ని మంచిగా కట్ చేసేసి 2 సార్లు కడిగి పక్కన పెట్టేసుకున్నానండి. ఇక్కడ నేను 1/2 kg చికెన్ తీసుకున్నానండి. అందులో 1 టేబుల్ స్పూన్ కారం, 1/2 టేబుల్ స్పూన్ ఉప్పు, 1/2 టేబుల్ స్పూన్ పసుపు, కొంచెం ఆయిల్ వేసేసి మంచిగా కలిపేసుకొని పక్కన పెట్టేసుకున్నానండి. మ్యాగ్నేట్ చేసుకున్నాను, ఒక 1/2 అవర్ మ్యాగ్నేట్కి పక్కన పెట్టేసుకున్నానండి. ముందుగా స్టవ్ పైన ఒక బాండి పెట్టేసుకోవాలండి. అందులో 2 టేబుల్ స్పూన్ ఆయిల్ వేసేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత 4 పచ్చిమిర్చి, 2 పెద్ద సైజు ఉల్లిగడ్డలు వేసేసుకోవాలండి. సన్నగా పొడుగ్గా కట్ చేసేసుకోవాలండి ఉల్లిగడ్డల్ని. పచ్చిమిర్చి, ఉల్లిగడ్డ 2 కూడా మంచి గోల్డెన్ కలర్ వచ్చేంత వరకు వేయించేసుకోవాలండి. లో ఫ్లేమ్లో పెట్టి వేయించేసుకోవాలండి, కొంచెం టైం పడుతుంది. మధ్య మధ్యలో కలుపుకుంటూ వేయించేసుకోవాలండి. అలాగైతే మాడకుండా మంచి గోల్డెన్ కలర్ వస్తాయి. చూడండి, ఇక్కడ మనకి పచ్చిమిర్చి, ఉల్లిగడ్డ 2 కూడా మంచి గోల్డెన్ కలర్లోకి వచ్చేసాయండి. ఇప్పుడు ఇందులో 1/2 టేబుల్ స్పూన్ పసుపు,
హాఫ్ టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసేసి ఒకసారి మంచిగా కలిపేసుకోండి. అల్లం వెల్లుల్లి పేస్ట్ మంచి పచ్చి వాసన పోయేంత వరకు 2 మినిట్స్ మంచిగా కలిపేసుకోవాలండి. చికెన్లో కూడా వేస్తాము అల్లం వెల్లుల్లి పేస్ట్, పసుపు కొంచెం చూసి వేసేసుకోండి. ఇందులో హాఫ్ టేబుల్ స్పూన్, అందులో హాఫ్ టేబుల్ స్పూన్ చూసి వేసుకోండి. 2 మినిట్స్ మంచిగా కలిపేసుకున్న తర్వాత మనం చిన్నగా కట్ చేసి పెట్టుకున్న మెంతి కూర ఆకుల్ని వేసేసుకోవాలండి. చిన్నగా కట్ చేసేసుకొని 2 సార్లు మంచిగా కడిగేసుకోవాలండి. కడిగేసుకొని మనం వేసేసుకోవాలండి. వేసేసుకొని ఒకసారి మంచిగా కలిపేసుకోవాలండి. మంచిగా కలిపేసుకున్న తర్వాత మూత పెట్టేసి ఒక 3 మినిట్స్ కుక్ చేసుకోవాలండి. ఇలా కుక్ చేసుకోవడం వల్ల మెంతిలో ఉండే చేదు అంతా కూడా పోతుంది. మెంతి కూర ఎంత బాగా కుక్ చేసుకుంటే అంత బాగుంటుందండి టేస్ట్ అనేది. మూత పెట్టేసి మరొక 2-3 మినిట్స్ కుక్ చేసుకుందామండి. ఎక్కడ పచ్చివాసన రాకుండా, చేదు రాకుండా మంచిగా కుక్ చేసుకోవాలండి మెంతి కూర అనేది. లో ఫ్లేమ్లో పెట్టి కుక్ చేసుకోవాలండి. చూడండి మనకి మెంతి కూర అనేది చాలా బాగా కుక్ అయిందండి. ఇప్పుడు మ్యాగ్నేట్ చేసి పెట్టుకున్న చికెన్ని వేసేసుకుందామండి. చికెన్లో 1 టేబుల్ స్పూన్ కారం, హాఫ్ టేబుల్ స్పూన్ ఉప్పు, హాఫ్ టేబుల్ స్పూన్ పసుపు, హాఫ్ టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 1 టేబుల్ స్పూన్ ఆయిల్ వేసేసుకొని కలిపి మ్యాగ్నేట్ చేసుకున్నానండి. చికెన్ని వేసేసి ఒకసారి మంచిగా కలిపేసుకోవాలండి. కలిపేసుకొని మూత పెట్టేసి ఒక 5 మినిట్స్ కుక్ చేసుకోవాలండి. లో ఫ్లేమ్లో పెట్టి కుక్ చేసుకోవాలి. చూడండి మనకి చికెన్లో నుంచి వాటర్ వస్తాయండి. ఒకసారి మంచిగా కలిపేసుకున్న తర్వాత మూత పెట్టేసి మరొక 5 మినిట్స్ కుక్ చేసుకోవాలండి. వాటర్ వచ్చి ఇంకేంత వరకు కుక్ చేసుకుంటూ ఉండాలండి. మనము మధ్య మధ్యలో కలుపుతూ ఉండాలి. ఇప్పుడు 1 టేబుల్ స్పూన్ కారం, హాఫ్ టేబుల్ స్పూన్ ఉప్పు, హాఫ్ టేబుల్ స్పూన్ గరం మసాలా పౌడర్, 1 టేబుల్ స్పూన్ ధనియా పౌడర్ వేసేసుకోవాలండి. వేసేసుకొని ఒకసారి మంచిగా కలిపేసుకోవాలి. ఈ స్పైసెస్ అన్నీ కూడా మనం చికెన్లో కూడా వేస్తామండి. కొంచెం చూసి వేసుకోండి. కారం తక్కువ తినేవాళ్ళు తక్కువ వేసుకోండి, కారం ఎక్కువ తినేవాళ్ళు ఎక్కువ వేసుకోండి. చికెన్లో మ్యాగ్నెట్లో వేసేసుకున్నాము, మళ్ళీ కర్రీలో కూడా వేసేసుకున్నామండి. మెంతి కూరకి చికెన్కి సరిపోయేలాగా కారం ఉప్పు చూసి వేసుకోండి. వేసేసుకొని ఒకసారి మంచిగా కలిపేసుకోండి. మంచిగా కలిపేసుకొని మూత పెట్టేసి లో ఫ్లేమ్లో 5 మినిట్స్ కుక్ చేసుకోవాలండి. మనకి ఆయిల్ పైకి తేలేంత వరకు కుక్ చేసుకోవాలండి. ఆయిల్ పైకి తేలితే మనకి కర్రీ అనేది రెడీ అయిపోయినట్లే అండి. చూడండి ఈ విధంగా మంచిగా ఆయిల్ అనేది పైకి తేలాలండి. చికెన్ కానీ మెంతి కానీ రెండు కూడా మంచిగా కుక్ అయ్యాయండి.
అంతే అండి, మనకి మెంతి కూర చికెన్ రెడీ అయిపోయింది. నీరంతా ఎగిరిపోయి ఆయిల్ అనేది పైకి తేలాలండి. అలాగైతే మనకి చికెన్ మెంతి రెండు కూడా చక్కగా ఉడికినట్లే అండి. మనకి కర్రీ అనేది రెడీ అయిపోయింది. మెంతి కూర చికెన్ రెడీ అండి. చాలా సూపర్గా ఉంటుందండి. రైస్లోకైనా చపాతీలోకైనా చాలా సూపర్గా ఉంటుంది. చికెన్ లవర్స్ అప్పుడప్పుడు ఇలా మెంతి కూర చికెన్ కూడా చేసుకొని చూడండి, చాలా సూపర్గా ఉంటుంది. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి సింపుల్ హెల్తీ టేస్టీ రెసిపీస్ కోసం 4 స్టార్ ఫుడ్ ఛానల్ని సబ్స్క్రైబ్ చేయండి. ప్లీజ్ డూ సబ్స్క్రైబ్ అండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండి.